కృపావార్త కార్యక్రమమునకు స్వాగతం. నేటి ధ్యానాంశము విశ్వాసము, ఫెయిత్. ఆకాశ పక్షులను చూడుడి, అవి విత్తవు, కోయవు, కొట్లలో కూర్చుకొనవు, అయినను మీ పరలోకపు తండ్రి వాటిని పోషించుటలేదా? గడ్డి పువ్వులను చూడుడి, వీటిలో ఒకదాని వలనైనను తన సమస్త వైభవములో సొలొమోను ఈ గడ్డి పూలలో ఒకదాని వంటి వలనైనను అలంకరింపబడలేదు. నేడు ఉండి రేపు అగ్నిలో పడవేయబడు ఈ గడ్డి పువ్వులను దేవుడు ఇంత చక్కగా అలంకరించిన ఎడల, అల్ప విశ్వాసులారా, మీకు మరి నిశ్చయముగా వస్త్రములను దేవుడు ధరింపచేయగలడు కదా. కాబట్టి ఏమి తిందుమా అని, ఏమి త్రాగుదుమా అని మీ దేహమును గూర్చి అయినను మీ ప్రాణమును గూర్చి అయినను చింతింపకుడి. కానీ మొదట నా రాజ్యమును, నా నీతిని వెదుకుడి, ఇవన్నీ కూడా మీకు అనుగ్రహింపబడును. విశ్వాసము ఎక్కడా, విశ్వాసము ఎక్కడా, నిరీక్షింపబడు వాటి నిజస్వరూపమే అది. విశ్వాసము ఎక్కడా, విశ్వాసము ఎక్కడా, నిరీక్షింపబడు వాటి నిజస్వరూపమే అది. విశ్వాసం అనగానే మనకి సాధారణంగా ఎవరు జ్ఞాపకం వస్తారు? అబ్రహాం. ఎందుకని? అబ్రహాము విశ్వాసులకు పితరునిగా ఉన్నాడు. నిరీక్షణకు ఆస్పదము అంటే అవకాశం లేనటువంటి పరిస్థితుల్లో అబ్రహాము దేవుణ్ణి నమ్మాడు. చూసారా? అది విశ్వాసం అంటే. అన్నీ సజావుగా సాగుతున్నటువంటి సమయంలో దేవుణ్ణి నమ్మడం, దేవుణ్ణి ఘనపరచడం, స్తుతించడం, మహింపరచడం, ప్రేమించడం సర్వసాధారణం. కానీ ఏమీ లేనటువంటి పరిస్థితుల్లో, నిరాశలో, నిస్పృహలో, కష్టములో, కన్నీటిలో, బాధలో, దుఃఖంలో, వ్యాధిలో, మరణకరమైనటువంటి పరిస్థితులలో సైతం దేవుని యందు విశ్వాసం ఉంచుట చాలా కష్టం కదా. అట్లాంటి విశ్వాసం మనం కలిగి ఉండాలి. చూడండి, ఈ పూలను చూస్తున్నారా? దేవుడు ఈ గడ్డి పూలను అంటే గన్నేరు పువ్వు అంటాం కదా, ఈ గన్నేరు పూలను చూస్తూ ఉంటే నాకు సౌత్ కొరియా దేశంలోని వసంతకాలం జ్ఞాపకం వస్తుంది. సౌత్ కొరియా దేశంలో ఒక సంవత్సరం ఉండడానికి, చక్కని రీసెర్చ్ చేయడానికి ఒక మంచి ప్రొఫెసర్ గారితో కొలాబరేషన్ కలిగి ఉండడానికి యేసుక్రీస్తు ప్రభువు నాకు సహాయం చేశారు. ఆశ్చర్యం ఏంటంటే, నిరీక్షణకు ఆస్పదము లేనటువంటి పరిస్థితి అన్నమాట. అట్లాంటి పరిస్థితుల్లో యేసుక్రీస్తు ప్రభు నామంలో ప్రార్థన చేస్తూ ఉన్నప్పుడు, ఆయన మీద నిరీక్షణ ఉంచి దేవుడు నాకు తప్పకుండా సహాయం చేస్తారు అని నమ్మినప్పుడు దేవుడు నాకు ఎంతో సహాయం చేస్తారు. అట్లాంటి సాక్ష్యాలు నా జీవితంలో అనేక ఉన్నాయి. రాయాలంటే పుస్తకాల్లో పేజీలు సరిపోవు, చెప్పాలంటే సమయం సరిపోదు. సందర్భం వచ్చింది కాబట్టి ఆ అద్భుతకరమైనటువంటి సాక్ష్యాన్ని చెప్తా ఉన్నాను. జీసస్ క్రైస్ట్ ఈజ్ ద స్పెషలిస్ట్ ఇన్ టర్నింగ్ the tribulations to testimonies.
యేసుక్రీస్తు ప్రభువు శోధనలను సాక్ష్యములుగా మార్చుటయందు ఎంతో గొప్ప పేరు ప్రఖ్యాతిగాంచినటువంటి దేవుడు. చర్చిలో ఎవరినైనా క్రైస్తవుల్ని అంటే విశ్వాసులు అని పిలువబడుతున్నటువంటి వారిని అడగండి, మీ జీవితంలో యేసుక్రీస్తు ప్రభు చేసినటువంటి అద్భుతాల గురించి చెప్పండి అంటే కోకొల్లలు, ఒకటి కాదు, రెండు కాదు, అట్లానే నా జీవితంలో కూడా చాలా ఉన్నాయి. ముఖ్యంగా ఆ సమయం ఏమిటంటే రెండు వేల 16వ సంవత్సరం. ఆ సమయంలో నేను ఇజ్రాయెల్ దేశంలో ఉన్నాను. అది 6వ సంవత్సరం. 6వ సంవత్సరం తర్వాత ఆ కాంట్రాక్ట్ ముగియనై ఉన్నటువంటి సంవత్సరం. అంటే 2016వ సంవత్సరం అక్టోబర్ 30వ తారీఖుకి కాంట్రాక్ట్ అయిపోతుంది. ఆ సమయం వచ్చి ఇంచుమించు మే మాసం. ఇంకా ఎన్ని మాసాలు ఉన్నాయి? ఏప్రిల్, మే, జూన్, జూలై, ఆగస్ట్, సెప్టెంబర్, అంతే కదా, ఇంచుమించు 6 మాసాలు ఉన్నాయి. ఈ 6 మాసాల్లో ఇజ్రాయెల్లో ప్రాజెక్ట్ అయిపోతుంది, రీసెర్చ్ పోస్ట్ డాక్టరల్ వర్క్ కంప్లీట్ అయిపోతుంది. తదుపరి ఎక్కడికి వెళ్ళాలి, ఏం చేయాలి? 6 మాసాలు అంటే చూడండి ఎంత త్వరగా గతించిపోతుంది, అర్ధ సంవత్సరం. ఆల్రెడీ మనం 2026వ సంవత్సరంలో 2 మాసాలు గతించిపోయి 3వ మాసంలోనికి వచ్చాం. గత 2 మాసాలు కనుపాపలాగా ఒకని తల్లి గర్భంలో శిశువు ఎంత సురక్షితంగా ఉంటుందో అట్లా దేవుడు ఆయన రెక్కల చాటున మనల్ని కాచి ఉంచబట్టే మనం ఈ మార్చి మాసంలో ప్రవేశించాం. ఈ మార్చి మాసంలో మనం చూసినట్లయితే కొరియా దేశంలో కానీ చైనా దేశంలో కానీ చక్కని వసంతకాలం అనమాట. చక్కగా అంటే వసంతకాలం ప్రారంభం అయిపోతుంది, వసంతకాలం చివరి దశలోనికి వచ్చే సమయం. ఎటు చూసినా కూడా ఇట్లాంటి చక్కని పింక్ కలర్ ఫ్లవర్స్ ఉంటాయి. అయితే అవి గన్నేరు పూలు కాదు, అవి ఏంటంటే చెర్రీ బ్లాజమ్స్. జపాన్లోను తర్వాత కొరియాలోను చెర్రీ బ్లాజమ్స్ ఉంటాయి. చైనా దేశంలో అయితే ఇంకొక రకమైనటువంటి చక్కని ఫ్లవర్స్ ఉంటాయన్నమాట. చూసారా, దేవుడు కాలాలను ఋతువులను ఏర్పాటు చేశాడు. కాలను గుర్చిన జ్ఞానము, ఋతువులను గుర్చినటువంటి జ్ఞానము మనకి కలుగులాగిన దేవుడు ఆకాశంలో సూచన కలుగు చేశాడు. ఏమిటా సూచన? చంద్రుడు. చూసారా, అనేకమైనటువంటి సెటిలైట్స్ ఇప్పుడు శాస్త్రవేత్తలు చక్కగా అవుటర్ స్పేస్లోనికి పంపుతున్నారు, ఎర్త్స్ ఆర్బిట్లోనికి పంపుతున్నారు కదా. అనేకమైనటువంటి ఏమిటవి సెటిలైట్స్ను అంటే ఉపగ్రహాలను సైంటిస్టులు ఎక్కడికి పంపుతున్నారు? స్పేస్లోనికి పంపుతున్నారు. అయితే మనం గమనించవలసినటువంటి విషయం ఏంటంటే భూమికి ఉన్నటువంటి ఒకే ఒక న్యాచురల్ సెటిలైట్ ఏమిటి అంటే ఓన్లీ న్యాచురల్ సెటిలైట్ ఆఫ్ ఎర్త్ ఈస్ మూన్. చూసారా, అండ్ దిస్ మూన్ గివ్స్ అస్ నాలెడ్జ్ ఆఫ్ సీజన్స్. అది వసంతకాలమే కానీ వర్షాకాలమే కానీ ఏ కాలమైనా కూడా ఆ కాలమును గురించినటువంటి వివరాన్ని మనకి చంద్రుడు తెలియజేస్తాడు. పూర్వం అంటే ఇప్పుడంటే మనకి అనేకమైనటువంటి క్లాక్స్ వచ్చాయి. 2010వ సంవత్సరం అంటే 2010వ సంవత్సరం సెప్టెంబరు 1వ తారీఖు నేను ఐఐటి మద్రాస్ నుంచి ఇజ్రాయెల్ పోస్ట్ డాక్టరల్ ఫెలోషిప్కి వెళ్ళే సమయంలో నా పోస్ట్ డాక్టరల్ నా పిహెచ్డి కోర్స్ సూపర్వైజర్ అంటే ప్రొఫెసర్ బి విశ్వనాథన్ గారు నాకు ఒక ప్రజెంటేషన్ ఇచ్చారు, ఒక గిఫ్ట్ ఇచ్చారు. ఫేర్వెల్ ఫంక్షన్ ఏర్పాటు చేసి ఆయన విలువైన సమయాన్ని వెచ్చించి ఒక గిఫ్ట్ కూడా వెళ్ళి తీసుకుని వచ్చి ఇచ్చారు. ఎందుకంటే అంత పెద్ద ఆయన అంత సమయం గడిపి వ్యయపరిచి నా కోసం ఆ గిఫ్ట్ ఇవ్వాలి. ఆ గిఫ్ట్ ఏమిటి అంటే ఒక క్లాక్ అనమాట, ఒక గోడ గడియారం. గోడ గడియారం కాదు, యాక్చువల్లీ టేబుల్ క్లాక్. టేబుల్ మీద పెట్టుకోవచ్చు. ఆ క్లాక్ ప్రత్యేకత ఏంటంటే అది ఇండియాలోని టైం మాత్రమే కాదు, ఇతర దేశాల్లో టైం కూడా చూడొచ్చు అనమాట. ఇండియాలో ఇప్పుడు సమయము 6:30 అయింది. కొరియాలో సమయం ఎంత అయింది? కొరియా 3:30 గంటలు మనకంటే ముందున్నది కదా. అంటే ఇప్పుడు కొరియాలో 3:30 గంటల ముందు అంటే 10 రాత్రి 10 అయినట్టు అనమాట. అట్లానే చైనా మనకంటే 2 గంటలు ముందున్నది కదా. 2 గంటలు అంటే ఏమిటి? ఇప్పుడు 6:30 అయితే చైనాలో 8:30 గంటలు.
అట్లనే ఇజ్రాయెల్ మనకంటే 6 గంటల వెనకాతల ఉంది కదా! అట్లా ఒక్కొక్క దేశంలో మనం కాలం సమయం చూసినట్లయితే ఇండియాలో ఉన్నటువంటి సమయము, జపాన్‌లో ఉన్నటువంటి సమయము ఇప్పుడు ఒకటి కాదు. వేరు వేరు. వాళ్ళు మనకంటే ముందు ఉన్నటువంటి వారు. వెస్ట్‌లో ఉన్నటువంటి వారు మనకంటే వెనకాతల ఉన్నటువంటి వారు. ఇట్లా వివిధ దేశాల్లో ఏ సమయం ఉన్నది ఆ క్లాక్ ప్రెజెంట్ చేశారనమాట. ఆ క్లాక్ ప్రెజెంట్ చేసేటప్పుడు నాకు తెలీదు. నేను కొరియా వెళ్తాను, తర్వాత చైనా వెళ్తాను అని నాకైతే తెలీదు గానీ, దేవుడు ఆయన అనాది సంకల్పాన్ని బట్టి మనకి ముందుగానే మనకు కావాల్సినటువంటి పనిముట్లు, మనకు కావాల్సినటువంటి శిక్షణ, తర్ఫీదు ఇస్తారనమాట. ఇప్పుడు మనం లెంట్ సీజన్‌లో ఉన్నాము. ఈ లెంట్ సీజన్‌లో దేవుడిని మనం ఎప్పుడు కూడా ఎక్కువగా ధ్యానించాలి. సిలువకు సమీపంగా ఉన్నప్పుడు శోధనకు మనం దూరంగా ఉంటాం అనమాట. సిలువకు సమీపంగా ఉండాలి. ఈ లెంట్ కాలంలో మన జీవితాన్ని దేవుడు చక్కగా వసంత కాలంలోని చెట్టును పోలి మనం వికసించి, పుష్పించి, ఫలించి మన ఒరిజినల్ స్టేట్ మనం ప్రారంభంలో మనం ఎట్లా సృజించబడ్డామో, మనం ఎలా సృజించబడ్డాం చెప్పండి? యేసుక్రీస్తు ప్రభు పోలికలో సృజించబడ్డాం. ఆయనలో ఉన్నటువంటి మాధుర్యం, ఆయనలో ఉన్నటువంటి పరిమళ వాసన, ఆయనలో ఉన్నటువంటి సౌందర్యము, నీ పరిమళ పుష్ప సుగంధములు నారోత హృదయమున నింపినవి, ద్రాక్షారసధారల కన్నమరి నీ ప్రేమాయంతో అతి మధురం. నీ జల్దరు వృక్షపు నీడలలో నేనానందభరితుడనైతేనే. జల్దరు అంటే ఏమిటి అని ఎవరన్నా అడగండి. నేను పాడింది తెలుగే కదా! అదేమన్నా అరవ పాట? అయినా జల్దర్ అంటే మన తెలుగు వాళ్ళలో ఎంతమందికి తెలిసి ఈ జనరేషన్‌లో జల్దర్ అంటే యాపిల్ అనమాట. చూసారా, నేను ఇజ్రాయెల్ దేశంలో రీసెర్చ్ చేస్తున్నటువంటి సమయంలో తొలిటి దినాలంటే సెప్టెంబర్ 2010 ఇజ్రాయెల్ న్యూ ఇయర్ వచ్చి సెప్టెంబర్, అక్టోబర్ మాసంలో ఉంటుందన్నమాట. వాళ్ళకి మనకి ఉగాది అట్లా ఉగాది సందర్భంలో అంటే రోష్ హషానా అంటారు వాళ్ళు. మనం ఉగాది అంటాం కదా, మార్చిలో వేప పచ్చడి చేసుకుంటాం. అట్లనే ఇజ్రాయెల్ దేశంలో చక్కగా రోష్ హషానా ఏమంటారు ఇజ్రాయేలీలు, హెబ్రీలు? షనతోవా అంటే క్రొత్త సంవత్సర శుభాకాంక్షలు. ఇప్పుడు మనకు ఉగాది వస్తుంది మార్చిలో, లేకపోతే ఏప్రిల్ ఫస్ట్ వీక్లో. ఏమంటాం? నూతన సంవత్సర శుభాకాంక్షలు అని మనం తెలుగు వారం చెప్పుకుంటాం. అట్లనే ఇజ్రాయేలీలు కూడా షనతోవా అంటారు. షనతోవా. ఇప్పుడు మనం ఇజ్రాయెల్లో చూసినట్లయితే పరిస్థితులు ఎంత భయంకరంగా ఉన్నాయి. ఇప్పుడు దేవుడు మనల్ని చాలా నెమ్మదిగా, సమాధానంగా ఉంచిన దాన్ని బట్టి మనకేమీ తెలియట్లా. కానీ మిడిల్ ఈస్ట్లో చూసినట్లయితే, ఇజ్రాయెల్లో చూసినట్లయితే, అమెరికాలో చూసినట్లయితే, ఇరాన్లో చూసినట్లయితే, యునైటెడ్ అరబ్ ఎమిరేట్స్లో చూసినట్లయితే, మిడిల్ ఈస్ట్ నేషన్స్లో చూసినట్లయితే పరిస్థితి ఎంతో గందరగోళంగా ఉన్నది. ఎప్పుడు ఎక్కడి నుంచి బాంబు వస్తుందో తెలియదు, ఎప్పుడు ఎక్కడి నుంచి క్షిపణులు వస్తాయో తెలియదు, మిసైల్స్ వస్తాయో తెలియదు. నేను ఇజ్రాయెల్లో ఉన్నాను కనుక ఇప్పుడు కాదు, నేను 2014లో ఇజ్రాయెల్లో ఉన్నటువంటి ఆ సమయం, అంటే ముఖ్యంగా మే, జూన్, జూలై మాసంలో యుద్ధం అనమాట. యుద్ధం జరుగుతున్నది. తెల్-అవీవ్‌లోను, సెంట్రల్ ఇజ్రాయెల్లోనూ మిసైల్స్ వస్తూ ఉన్నాయి గాజా నుంచి. గాజాకి, ఇజ్రాయెల్కి ఆ సమయంలో యుద్ధం అనమాట. అట్లాంటి యుద్ధం ఇప్పుడు మనం ఇరాన్కి, ఇజ్రాయెల్కి మనం చూస్తున్నాం. చూసారా, ఈ యుద్ధాలన్నీ కూడా కలుగు చేసేవాడు సాతానుడు, శోధకుడు. విజ్డమ్ ఈజ్ బెటర్ దాన్ వెపన్ ఆఫ్ వార్. ఎవరి దగ్గర ఉన్నాయి డబ్బులు చెప్పండి? ఎవరి దగ్గర ఉన్నాయి వనరులు యుద్ధం కోసం డబ్బు ఖర్చు పెట్టడానికి? యుద్ధం దేనికైనా క్షేమమా చెప్పండి? యుద్ధం వల్ల ఏమన్నా మనం మేలు పొందుకుంటామా? సొలొమోను ఇజ్రాయెల్ దేశాన్ని పరిపాలించాడు. ఎన్ని సంవత్సరాలు పరిపాలించారు? 40 సంవత్సరాలు పరిపాలించారు. ఆ 40 సంవత్సరాల కాలంలో ఎక్కడా కూడా ఏమీ కూడా యుద్ధం కలగలేదు. అందుకని సొలొమోను పరిపాలనా కాలం ఎంతో శ్రేష్టమైనటువంటి పరిపాలనా కాలం. నెతన్యాహు గారి పరిపాలనా కాలం కూడా అట్లా ఉండాలని నేను ఎంతగానో ఆశించాను. అయినప్పటికీ ఈ యుద్ధాలమయం 2014లో యుద్ధం, మళ్ళా తర్వాత రీసెంట్గా మనం అనేకమైనటువంటి యుద్ధాలు చూసాం. గాజాకు, ఇజ్రాయెల్కి యుద్ధం, తర్వాత ఇజ్రాయెల్కు, ఇరాన్కు, అమెరికాకు యుద్ధం. ఈ యుద్ధాలు వెంటనే కూడా నిలిచిపోవాలి. యుద్ధాలు కలుగజేసేది ఎవరు? విభేదాలు. అన్నదమ్ములు కారా చెప్పండి? అబ్రహాం సంతతి కారా? ఇప్పుడు అరబ్స్ ఉన్నారు, జూస్ ఉన్నారు, వారందరూ కూడా అబ్రహాం సంతానమే కదా. సహోదర ప్రేమ చాలా అవసరం. ఇప్పుడు భారతదేశం చూడండి, భారతదేశం తగు పెట్టుకోవాలంటే పాకిస్తాన్తో తగు పెట్టుకోవడానికి ఎన్ని కారణాలు ఉన్నాయి చెప్పండి? చైనాతో తగు పెట్టుకోవడానికి ఎన్ని కారణాలు ఉన్నాయి చెప్పండి? భారతదేశం ఏమైనా చైనాతో, షీ జిన్పింగ్ గారితో యుద్ధం చేస్తూ ఉందా? భారతదేశం ఏమైనా పాకిస్తాన్తో యుద్ధం చేస్తూ ఉందా? ఏ ఇన్సెక్యూరిటీస్ భారతదేశానికి లేవా? ఇన్సెక్యూరిటీస్ కేవలం ఇజ్రాయెల్కే ఉన్నాయా? కాబట్టి సమాధానపరచువారు ధన్యులు, వారు దేవుని బిడ్డలు అనబడతారు. బ్లెస్డ్ ఆర్ ద పీస్ మేకర్స్. ఇప్పుడు మన
పోప్ గారు ఉన్నారు, లియో రాబర్ట్ లియో, మన పోప్ ఫ్రాన్సిస్ గారు. ఇప్పుడు ఆయన ఒక అనాయింటెడ్ హెడ్ ఆఫ్ ద చర్చ్గా, గుడ్ షెపర్డ్గా చేయవలసింది ఏమిటి? టు మేక్ పీస్ బిట్వీన్ ఇరాన్ అండ్ ఇజ్రాయెల్, అంతే కదా. ద వర్క్ ఆఫ్ ద చర్చ్ ఈజ్ టు ప్రమోట్ పీస్. యేసుక్రీస్తు ప్రభు ఏం చెప్పారు? మీరు ఎవరైనా ఒక ఇంట్లోకి వెళ్ళినప్పుడు, ఒక క్రొత్త ప్రాంతానికి వెళ్ళినప్పుడు, ఒక క్రొత్త సంస్థకు వెళ్ళినప్పుడు షాలోమ్ అని చెప్పాలి, పీస్ బి విత్ యూ అని చెప్పాలి. అక్కడ ఉన్నటువంటి వాళ్ళు శ్రేష్ఠులు అనుకోండి, ఆ సమాధానం వారికి వెళుతుంది. అక్కడ ఉన్నటువంటి వారు పాత్రులు కాదు అనుకోండి, ఆ సమాధానం తిరిగి మనకే వస్తుంది కదా. అందుకని చెప్పి తగు పెట్టుకోవడం ఎందుకు చెప్పండి? గోటుతో పోయేదానికి గొడ్డల వరకు ఎందుకు చెప్పండి? న్యూక్లియర్ వెపన్స్ ఉన్నాయి. న్యూక్లియర్ వెపన్స్ ఎవరి దగ్గర లేవు? న్యూక్లియర్ వెపన్స్ పాకిస్తాన్ దగ్గర లేవా? న్యూక్లియర్ వెపన్స్ ఎవరి దగ్గర లేవు? ఇప్పుడు ఇరాన్లో ఉన్నటువంటి న్యూక్లియర్ వెపన్స్ని డిస్ట్రాయ్ చేస్తారు. ఇరాన్కి రష్యా న్యూక్లియర్ వెపన్స్ ఇవ్వదా? ఏమిటది? ఎక్కడుంది జ్ఞానం? అది జ్ఞానమా? అది లాజిక్కా? అది వాస్తవమా? ఇరాక్ మీద న్యూక్లియర్ వెపన్స్ ఉన్నాయి, తర్వాత యురేనియం స్టాక్స్ వాళ్ళు ఫైల్ చేశారు అని చెప్పి అమెరికా వెళ్ళి సద్దాం హుస్సేన్ గారిని పట్టుకున్నారు. తర్వాత అమెరికాకి తీసుకెళ్లారు, కోర్టులో నిలబెట్టారు. ఏం పొందుకున్నారు? ఏమున్నాయి న్యూక్లియర్ వెపన్స్ ఇరాక్ దగ్గర? ఏమిటిది? నేకెడ్ ట్రూత్. ద నేకెడ్ ట్రూత్ ఈస్ టు ఎక్స్ప్లాయిట్ ద వీక్, టు అప్రెస్ ద వీక్. Oppression is not the way of Jesus. Violence is not the way of Jesus. War is not the work of God. So immediately there should be a ceasefire between all parties, and the war should be ended with no conditions. There should be an unconditional ceasefire. There should be stop of war from all sides, and that will be good for America. That will prevent drastic consequences upon America. So immediately there should be restoration of peace. May God bless these words. Amen.